네, 두 번째 파트는 케이블 연결용 커넥터입니다. 네, 1 곱하기 3이랑 이렇게 이게 두 종 구매했는데 임시로 케이블 연결할 때 쓰는 커넥터인데요. 이게 사진보다 이게 일본계이네. 뜯는 것도 그렇고 사진보다는 제품이 상당히 큰데요. 이게 거의 뭐 엄지 마디만 한데 진짜 임시용으로 쓰는 거 아니고서는 쓰면 안 되겠네요. 여기 너무 커가지고. 그래도 급할 때 쓸 때는 좋죠. 그리고 레버로 그냥 똑똑똑 하면 되니까. 일단 중국 거일 텐데. 이 데카피품. 네, 이렇게 중국 회사 커넥터.